스카니아를 파헤치는 사람이 팔기통이야. 아니라고? 나 팔기통이라니까 진짜라고. 오늘은 매우 특별한 걸 소개할까 하는데, 바다의 제왕이라고. 배에는 심장과도 같은 엔진이 있어야 하는데 그 중에 가장 유명한 게 스카니아라는군. 뭔가 이상한데 어쨌든. 자, 그럼 스카니아 엔진을 찾으러 가자고. 네. 자, 팔기통이 순간이동을 해가지고 또 어디로 왔는데, 자, 여러분 뒤에 바다가 보입니다. 제가 이 스카니아 엔진에 대해서 현장에서 직접 상세한 내용을 듣고 실제로 보기 위해서 바로 여수까지 한순간에 점프해서 왔습니다. 벌써 바다 냄새가 진짜 좋네요. 시원한 바다 내용을 맡으면서 이렇게 찍게 되니까 굉장히 기분이 좋습니다. 자, 그러면은 지금부터 이곳 여수 앞바다에서 제가 스카니아 해상 엔진에 대해서 한번 자세히 샅샅이 한번 파헤쳐 보도록 하겠습니다. 기대하십시오. 엔진 중에서도 이 해상 엔진은 사실 제가 잘 모르지 않습니까? 그래서 오늘도 또 스페셜 게스트를 한번 모셨습니다. 뉴페이스시군요. 네. 강력한 카리스마를 풍기시는 엔진 전문가 모셨습니다. 간단하게 자기소개 좀 부탁드립니다. 네, 안녕하세요. 저는 스카니아 코리아 그룹 파워솔루션 부서장 원상남 이사라고 합니다. 자, 스카니아 해상 엔진, 제가 정말 생소합니다. 일단 스카니아에서 트럭 엔진 외에 뭐 해상 엔진을 또 만든다, 이런 거를 모르시는 분들이 많으실 거예요. 물론 그 업계 관련자분들 알고 계시겠지만. 네, 우선 감사합니다. 엔진에 관심 가져주셔서. 팔기통께서 늘 자동차만 파헤치고 다니셨는데 드디어 저희 엔진을 파주셔서 고맙고, 이 바닷가에 와서 마른 엔진에 대해서 제가 좀 상세히 말씀드리도록 하겠습니다. 네. 그 스카니아 엔진의 어떤 이제 장점들을 한번 듣고 싶어요. 이 해상 엔진만의 어떤 또 장점이 있을 것 같은데 어떤 게 있을까요? 당연히 이제 저희 스카니아 선박용 엔진은 다양하게 구비가 되어 있습니다. 저희가 9리터 엔진부터 13리터, 16리터 세 세그먼트에서 350마력부터 1150마력까지 1150마력? 예, 총 15종류가 생산이 되고 있습니다. 그래서 타 엔진에 비해서 상당히 컴팩트합니다. 컴팩트하고 또 고출력 저연비가 저희가 가장 요즘 내놓을 수 있는 핫한 그 이점이라고 볼 수가 있습니다. 잘 아시겠지만은 요즘 유가가 계속 지속적으로 상승하고 있지 않습니까? 그렇죠. 이럴 때 가장 중요시하는 게 고출력, 지속 가능한 고출력의 저연비가 가장 우수한 장점이라고 볼 수 있습니다. 고출력에서 저연비를 낸다는 것은 상당한 기술력이 아니면 매우 힘든 부분입니다. 아하! 지금 말씀을 들어보니까 해상용 엔진도 어떻게 보면은 토크가 좋은 거네요. 그렇죠? 예, 맞습니다. 이 자동차도 마찬가지지만 선박 엔진에서는 순간적인 토크를 요하는 경우가 상당히 많이 있습니다. 정면에 파도가 칠 때 얼마나 그 파도를 치고 나가느냐는 그때 저희 엔진에 대한 토크가 상당히 중요함을 느낄 수가 있습니다. 말씀해 주셨는데 뭐 이것만으로 우수하다라고 말하기 조금 부족할 것 같아요. 또 뭔가 있을 것 같은데. 그렇습니다. 저희가 이제 점차적으로 엔진 개발이 되면서 히든 카드라고 할 수 있는 또 하나의 장점이 있습니다. 요즘 자동차에서도 FMS 플리트 매니지먼트 시스템이라고 많이 팔기통님이 먼저도 소개를 한 적이 있는데, 네, 영상 있습니다. 예, 보십시오. 저희 선박 엔진하고 산업용 엔진, 파워 제너레이션 엔진에도 C300이 장착되어 있어서 FMS를 충분히 활용을 할 수가 있습니다. 그래서 배는 워크샵을 찾아올 수가 없어요. 갈 수 있는데 한계가 있습니다. 땅으로 못 올라가죠. 땅으로 올라올 수가 없기 때문에 그 워크샵이 가까운 항구나 이 선박 엔진이나 이 엔진에 대한 거는 99.9%가 출장으로 이어지고 있습니다. 배가 고장 났다. 네. 어떻게 할 수가 없지 않습니까? 근데 갔는데 어느 부품이 이상이 있는데 가서 보니까 이게 아닌가 봐요. 다시 오기에는 너무 멀습니다. 그렇죠. 그럴 경우에 FMS를 이용을 해서 가까운 딜러에서 그 엔진 번호를 저희가 확인을 하면 그 엔진에 대한 나타난 하자가 뭔지
확인이 가능합니다. 맞습니다. 그래서 그 확인 후 선장님하고 통화를 해서 어느 부품이 필요하구나. 그 부품을 구비를 해서 한 번에 가서 깔끔하게 저희가 그 하자 부분을 정비를 해드릴 수가 있습니다. 이러한 장점이 상당히 저희 이 FMS에 대한 장점이라고 할 수 있고, 이 선박 엔진에 대해서도 부하율을 확인을 할 수가 있습니다. 어느 몇 RPM에서 어느 정도의 부하를 받는지를 확인할 수 있기 때문에 어떤 상황에서 기름을 더 많이 먹었고 적게 먹었고 그 설명을 드려서 선장님을 설득을 시켜서 충분히 고연비를 낼 수 있게 교육이 지속될 수 있는 시스템 중에 하나라고 할 수 있습니다. 네. 뭐 FMS 영상을 보시면 아시겠지만 사실 FMS 장점 중에 하나가 원격 진단이에요. 네, 그게 맞습니다. 이 해상용 엔진에도 그대로 적용이 된다. 네, 맞습니다. 뭐 똑같습니다. 이거고, 그 다음에 또 그 FMS 또 장점 중에 하나가 이제 모니터링 리포트라고 그래요. 네네. 그죠? 트럭에서는 뭐 내가 뭐 일주일 동안 어떻게 주행했는지 속도를 얼마 이게 나오는데 마찬가지로 배에서도 네, 똑같습니다. 그래서 저희도 똑같이 그 엔진 번호를 조회를 했을 때 하자 워링 램프가 떴던 그 횟수나 그게 자주 일어났다면 하자가 있다고 볼 수 있지 않습니까? 그래서 그 부품에 대해서 일단 선조치를 하고 네. 충분히 그 추후에 발생되는 것을 예방을 할 수 있기 때문에 사실 뭐 근해에서 조업을 하는 것도 아니고 망망대에 나가가지고 엔진이 하자가 있을 때 상당히 당황스러울 겁니다. 그렇기 때문에 그런 부분을 미연에 방지할 수 있는 부분이 상당히 많기 때문에 FM에서 상당히 유용하게 사용되고 있습니다. 지금 선주분들께서 이 부분을 한번 꼭 알고 가셨으면 좋겠어요. 진짜 스카니아 엔진의 이 FMS라는 기능이 정말로 내가 일주일에 어떻게 뭐 기름을 얼마나 썼고 뭐 속도는 얼마나 썼고 뭐 이런 것도 여러 가지 기타 등등 굉장히 좋은 자료들을 이렇게 제공을 해주는 거잖아요. 네, 맞습니다. 이 기존에 아마 선주분들 이런 거 하셨던 분들 없으실 거예요. 자, 스카니아 해상 엔진 장점들을 쭉 제가 들었는데 뒤에 이렇게 배들이 이제 많이 있지 않습니까? 그 이 중에 또 저희 스카니아 엔진을 장착한 배가 있겠죠. 당연히 있습니다. 있을 것 같아요. 예. 여기 어딘가, 이 여수 어딘가에. 자, 그 일단 배를 지금 한번 가보실까요? 네, 저희 한번 찾아가 보겠습니다. 자, 여기 어딘가 냄새가 슬슬 나는데, 스카니아 냄새가 나는데 한번 찾으러 가시죠. 가시죠. 네. 네, 드디어 제가 오늘 이제 소개해드릴 스카니아 엔진을 탑재한 배를 이렇게 직접 타가지고 이제 영상을 보여드리고 있는데요. 자, 제 옆에는 바로 오늘 이제 특별하게 딱 모셨습니다. 이 배에 선주 되시는 분이세요. 네. 벌써 외모가 훤칠하시고 저희 배처럼 아주 멋있으신 분인데 간단하게 좀 먼저 자기소개 좀 부탁드릴게요. 저는 여수에서 여수 오션스타라는 낚싯배를 운영하고 있는 임승섭이라고 합니다. 예. 반갑습니다. 자, 먼저 네. 낚싯배인데 지금 제가 봤을 때 여기 있는 이 수많은 배들 중에 가장 멋있는 것 같아요. 감사합니다. 선주님도 멋있으신데 배도 멋있어요. 배만 벌써 딱, 멋있습니다. 파랗게 이렇게 딱 이렇게 눈에 확 띕니다. 자, 그러면 이제 궁금한 게 너무 많아요. 일단 제가 이제 쭉 트럭만 사실은 하다가 이 배를 이제 올라탄 거는 사실 처음이라서 네. 이제 궁금한 게 이제 많은데 네. 그 전에 먼저 이제 살짝 네. 사장님에 대한 한번 이야기를 한번 들어보도록 하겠습니다. 혹시 이 배를 이렇게 이끌게 된 경력 어느 정도 되셨죠? 저는 이 배가 지금 세 번째 배예요. 세 번째 배고 세 번째. 예, 가장 최신 배고 네. 업력은 지금 5년 차. 5년 차. 계속 낚싯배만. 네, 그러면 낚싯배만 전문적으로. 여수에서. 여수에서. 여수에서 낚싯배 하면 여기 선주님을 찾아주시면 될 것 같은데. 자, 그럼 세 번째 배라고 하셨어요. 네. 그럼 이 배가 그러면은 언제 지금 이게 완성이 된 거죠? 재작년 7월 경에 그러면 진짜 얼마 안 됐네. 네. 그래도 진짜 상태가 깨끗한데, 그러면은 세 번째니까 그 전에는 이제 다른 엔진. 네, 그렇죠. 이거 새 저거 배를 쓰셨다가. 네, 배 세대지만 다 다른 엔진이었어요. 다 다른. 첫 번째 배는 두산 거 입었고, 두 번째는 얀마. 네, 세 번째는 욕하신 거 아니죠? 네, 얀마 있었고, 세 번째는 이제 스카니아를 선택해봤어요. 다 써볼 거 써보고. 그럼 스카니아를 선택하시게 된 어떤 이유가 있으실 것 같아요. 일단은 연비 부분, 연비. 연비 부분하고 그다음에 유지 보수 비용들, 수리비들이 조금 더
일본사들보다 조금 더 덜 든다. 네, 그런 것들 부분을 좀 매력으로 생각하고 그래서 스카니아를 선택하게 됐습니다. 세 번째는. 그런 이야기를 들으시고 예, 예. 스카니아를 한번 딱 이제 예, 장착하셨고 쓰시는 분들한테도 좀 여쭤보고 자 그렇게 해서 지금 한 2년 정도 네. 실제로 이제 운행을 해보셨잖아요. 예, 예. 자 이제 소감 진짜인가? 아닌가? 일단은 뭐 고장이 안 나봐서 아직 고장이 안 났다. 고장이 안 나봐서 돈이 안 들어가서 이거 모르고, 대단하네요. 고장이 안 나봐서 모르고 연비는 네. 괜찮습니다. 연비는 다른 배들보다 뭐 같은 거리를 해서 왕복 한 6시간 거리 정도 간다 그러면 네. 최소 반드름 이상은 좀 절약이 된다. 그래요? 또 뭐 장점이 있을까요? 일단 뭐 엔진 오일 부분도 타사들보다 좀 많이 안 들어갑니다. 엔진 오일? 오일도 많이 안 들어가고 오일 교체 시나 뭐 필터 교환할 때 되게 편해요. 보통 오일 필터 교환할 때 이 방향이 밑으로 돼 있어서 오일을 땅에 쏟거나 2개씩 이렇게 되는데 하나로만 또 위에서 뽑는 식으로 돼 있어서 네. 오일 교환할 때도 이게 기관실이 이렇게 더러워지거나 네. 손이 오염된다거나 이런 부분들이 많이 좀 편하고 좋아요. 그렇군요. 예, 예. 그 필터도 적으니까 그 네. 비용도 좀 적고. 사실 제가 배를 잘 몰라서 네. 그냥 이해를 하고 있습니다만 이 영상을 보시는 다른 선주분들 요거 들으시고 나 스카니아 엔진 한번 이거 한번 도전해봐야겠다 이렇게 생각을 해주시면 좋을 것 같아요. 자 그러면은 일단 배 이렇게 타지 않았습니까? 네, 저 예. 궁금합니다. 진짜로 이 스카니아 엔진을 탑재한 배 어떤 그 기동성 뭐 이런 거 제가 듣기로는 일단 스카니아 엔진이 좀 출력도 좋다라고 네. 좀 알고 있어요. 그런 거는 또 타보지 않으면 모르지 않겠습니까? 네, 그렇죠. 그래서 외람되지만 한번 저희 엔진실도 한번 구경해 보고 싶고 네, 예. 배도 한번 이렇게 탁 움직이는 모습 예. 한번 부탁드릴게요. 알겠습니다. 따라오시죠. 네. 자, 이 배는 사실 배 안에 들어가는 거 처음이에요. 여긴가요? 네. 이렇게 엔진이, 기관실이. 와, 처음 봅니다. 제 트럭 엔진은 많이 봤어도, 이 배 엔진은, 이렇게 돼 있구나. 엔진이 보시면 네네네. 되게 좀 컴팩트합니다. 그래서 엔진이 다른 네. 힘도 좋지만은 엔진이 작은 엔진에서 큰 힘을 내기 때문에 보면 이제 옆에 통로라든가 다른 네. 배에서 볼 수 없는 이런 넓은 기관실. 네. 예. 뭔가 수리를 할 때 엔진이 이렇게 좀 작다 보니까 네. 뭔가 수리를 한다든가 기관실에 들어가서 뭔가 일을 할 때 되게 편해요. 되게 편해요. 그러네요. 다른 엔진들보다 훨씬 사이즈가 작습니다. 작다? 네, 작으니까 안에 공간이 기관실이 넓어져서 이동도 편하고 일하기가 편하다. 그렇군요. 이런 또 장점이 있군요. 제가 봤을 때는 이제 저는 사실 트럭 엔진만 보다가 조그마거든요. 예, 예. 이건 제가 봤을 때는 크네 이렇게 느꼈는데 아, 이제 사장님 입장에서는 이건 마저도 다른 엔진에 비하면 작은 사이즈. 조금 작은. 그렇군요. 작으면 작을수록 좋은 거예요. 그러죠. 네, 힘은 크게 내면서 그죠. 힘은 엔진은 작고. 작을수록 좋다. 기관실의 사이즈를 작게 그 잡으니까. 8기통이니까. 네. 저 말씀하신 거 아니죠? 네. 여러분, 참고로 마린 엔진은 8기통 엔진입니다. 그래서 지금 이게 8기통의 900마력. 900마력. 네. 900마력 엔진. 와, 엄청납니다. 이렇게 돼 있군요. 자, 제가 지금 방금 엔진을 좀 봤어요. 그런데 엔진만 보면은 사실 조금 이 배의 어떤 가치를 잘 못 느낄 것 같아서 지금 제가 봤을 때 이 배가 정말 세련됐거든요. 네. 정말 깔끔하고 배 자랑 한번 갖도록 하겠습니다. 배달할 거 맞습니다. 자, 사장님의 배 이거 하나만큼은 좋다, 기똥차다. 뭐가 있을까요? 일단 배 크기. 크기. 배 크기. 네. 배가 옆에 배도 작은 배가 아닌데 일단 차이가 많이 나죠. 그리고 앞에 확실히 조금 더 기네요. 예, 뒤에는 지금 하고 똑같이 일단 돼 있는데. 통로부터 네. 이렇게 뛰어다녀도 뭐 낚시를 하고 있어도 뛰어다닐 정도로 넓습니다. 그렇군요. 선실도 20분이 다 놓여질 수 있고 낚시 공간이 넓다. 그렇군요. 편하다. 네. 그리고
뭐 여러 가지 편의시설들이 있는데 뭐 안에 보시면 뭐 네, 커피 지금- 머신도 있습니다. 원두 커피 머신. 네, 지금 보니까 커피 머신 있어요. 네, 원두는 스타벅스가 오, 있고 이제 스타벅스 네. 마크가 또, 또 좋은 또. 자리마다 보시면 뭐 수건도 있고 축광기도 있습니다. 아, 카운터기, 애기 꽂이, 애기 케이스 각자마다 해수 라인도 있고 여기 보시면 콜 버튼도 있어요. 요거 누르면 사장님이 오십니까? 손님들이 뭐 하시다가 도움이 필요하실 때, 사무장 도움이 필요하실 때 이걸 누르시면 산장실에서 야, 이거 7번 자리죠. 7번에서 누르면 여기서 우리가 식당에서 띵동 그렇죠. 7번 뜨듯이 여기 산장실에서 체크가 돼요. 야, 이게 예, 식당에서만 그러면- 보던 시스템이. 예, 그럼 배- 사무장은 시계를 차고 있으면 사무장 시계에도 7번이 떠요. 그러면 7번 자리 와서 도와주는 거죠. 야, 그리고 야, 뭐 이런 첨단 시스템이 이렇게 낚싯배에 탑재돼 있을 줄은 제가 상상을 못했습니다. 이렇게 돼 있고. 그리고 뭐 일단 먹거리부터 뭐 아이스크림, 뭐 냉동식품, 그렇군요. 예, 음료도 약간 고급 음료, 예, 싼거 비매품 말고 예, 코카콜라, 암바사, 주스 좀 좋은 것들로 많이 일단 다 이름이 해놨습니다. 있는, 예, 예. 이름 없는 그래서 물건들이 아니고 보면 이름이 오션스타 이 프리미엄입니다. 프리미엄. 프리미엄 낚싯배네요. 예, 예. 그래서 프리미엄 낚싯배라 프리미엄 엔진을 또 탑재하신 그렇죠. 거예요. 가장 아. 제가 가장 신경을 많이 쓴 세 번째 낚싯배예요. 아, 그렇군요. 진짜 사장님의 진짜 정성과 사랑이 참 느껴집니다. 네. 센스까지도 딱 느껴져요. 참 마음에 드네요. 그리고 선실은 제가 들어가 보진 않았지만 이따가 기회 되면 한번 들어넣어서 한번 자보겠습니다. 네. 이렇게 돼 있고. 정말 멋진 배네요. 자, 그러면은 이제 이 배의 진정한 한번 성능 한번 느껴보도록 하겠습니다. 어떻게 지금 네. 출발 가능하실까요? 가능합니다. 예. 그럼 가보시죠. 또 달려보시죠. 예, 여러분 드디어 출발합니다. 지금 움직이고 있어요. 스무스하게. 이 바다 내용 좋다. 여러분, 지금 바다를 달리고 있습니다. 힘차게. 야, 시원하다. 야, 팔기통이 이 영상을 찍는 역사상 가장 호쾌하고 시원하고 장엄한 순간입니다. 이렇게 배를 타고 바다로 나왔습니다. 앞으로 엔진 영상도 좀 많이 찍어야 될 것 같아요. 팔기통이. 지금 그 엔진 소리 아까 들어보셨죠? 스카니아 V8 엔진, 8기통 엔진의 소리입니다. 트럭도 장엄한데 배의 이 엔진 소리도 확실히 달라요. 정말 스카니아 그 V8 8기통 엔진만의 아주 멋지고 중후한 그런 사운드 소리가 일품입니다. 지금 이게 소리가 들어갈지 모르겠네요. 야, 파도 치는 거 보세요. 지금 굉장히 힘차게 달리고 있는데 역시 힘이 느껴집니다. 힘이. 그리고 굉장히 부드럽게 나가고 있어요. 야, 최고다 최고. 네, 여러분, 오늘 영상 어떠셨습니까? 네, 팔기통이 특별하게 준비한 스카니아 해상 엔진 관련 영상이었습니다.
오늘 참 이국적인 분위기에서 영상을 제가 찍었네요. 여기 뭐 동남아 같은데 아닙니다. 여수입니다. 네. 스카니아에서 제가 지금까지 계속 이제 트럭만 좀 살펴보지 않았습니까? 이번 기회에 스카니아에서 이렇게 훌륭한 해상용 엔진을 또 만든다 라는 새로운 사실도 알게 되었어요. 그래서 이 영상을 보시는 분들 중에 기존에 이제 트럭 운전하시는 분들이 많이 보셨겠지만 이번 기회에 그 배를 가지고 계신 선주분들께서 이 영상을 보시고 스카니아에 이렇게 좋은 엔진이 있구나 이런 거를 이제 새롭게 알게 되셔가지고 다음에 배를 새롭게 바꾸시거나 아니 뭐 엔진을 교체하고자 하실 때 스카니아 해상용 엔진을 한번 도전해 보시는 건 어떠실까 감히 제가 한번 추천을 해 드립니다. 자, 그러면은 팔기통은 또 다음번에도 스카니아의 놀랍고도 새롭고도 신비하고도 여러 가지 파헤쳐 보도록 하겠습니다. 그때까지 많은 기대 부탁드리고요. 팔기통은 여기서 이만 인사드리겠습니다. 감사합니다. 여기로 전화해 봐야겠네.